เอากราบสบายดีเด้อพี่น้อง คลิปนี้ก็ขอเว้าอันนี้หน่อยหนึ่งแหน่เด้อพี่น้องเด้อ ใจก็บ่อยากเว้าดอก หากเว้าซะ มันฟังแล้วมันบ่ม่วนหูนะ มันฟังแล้วมันบ่ลื่นหูว่าซั่นซะ ฝนก็ตกอ้าๆ มาอย่างแฮง หากะเซาทีหนึ่งนี่ หม่อง 4 โมงอะ ป๊าด ตัวมืดดำค่ำเบิดแถวนี่ เขานึกว่า 6 โมงแลงพี่น้องค่ะ เว้าพื้นอันคุณตาได้เข้า ข้อยก็บ่ได้อยากมาเว้าเรื่องคุณตาออกคลิปดอกเด้อพี่น้อง มันบ่แม่นเรื่องของข้อย ข้อยก็บ่อยากเว้า แต่ว่ามันเกี่ยวกับข้อย ให้ข้อยเว้าแหน่ อันนี้เว้าเฉพาะคนคอมเมนต์เด้อ ซึ่งบ่ได้ภาพรวมหรือบ่ได้เกี่ยวกับบุคคลอื่น ว่าซั่นซะ ข้าว 10 โลนี่ก็ต้องเสียเปรียบบักเพชร อีมน อีมานา ว่าซั่นเด้อ พวกมันตั้งสามคน ส่วนคุณตาแค่คนเดียว ว่าซั่นซะ ถ้าคิดแบบนั้นก็ โอ้ มีแต่คนใจแคบ คิดแบบนั้นนะ คนใจบ่จบบ่งาม ถ้าสิเว้าแบบนั้นแหละ แล้วคุณตามากินนำกูเด้ สัตว์สิเป็นเดือนแหละ กูบ่เสียเปรียบบ่ กูสิเว้าใส่มึงคืน อันนี้ถ้ามึงบ่คิดนะ ก่อนสิเว้าหยังนะคิดซะแหน่ คิดก่อน คิดก่อนเว้า สมองนะ บ่แม่นสิเว้าก่อนคิดเด้อ ก็ย้อนว่าผู้ใหญ่ใจดีเพิ่นเดือดตนสงสารหั้นแหล้ว เพิ่นก็อยากแบ่งเบาภาระข้อย พี่น้องเอ้ย เห็นว่าคุณตามากินนี่ เพิ่นก็เลยซื้อข้าวสารให้ จะได้ไม่ต้องเปลืองน้องมนต์ ความหมายของเพิ่นนั่นแหละ นึ่งช่วยกันกิน กินนำกัน ตาลาวก็ตั้งแต่ย่างลาวก็บ่เที่ยงแล้ว ถ้าข้อยบ่นึ่งให้ลาวกิน ผู้ใดสิไปนึ่งให้ลาวกิน ลาวบ่ได้มีหม้อ บ่ได้มีแหก บ่ได้มีหยัง ลาวสิไปนึ่งอยู่ไสพี่น้อง บ่ต้องย้านเสียเปรียบดอก ข้อยบ่ได้กินข้าวหลายปานนั้น มันสิบอกไว้ให้เด้อ ต้องย้านเสียเปรียบดอก ถ้าแม่นข้าวตาเบิดกูก็ซื้อคือเก่า บ่มีผู้ใหญ่ใจดีคนใดดอกเขาสิซื้อให้ตลอดตลอดนั่น ถ้าเบิดของตากับของกูซื้อคือเก่า บ่กูข้าวเบิดกูก็ต้องซื้อ เพราะกูกินคู่มื้อ บ่ต้องย้านเสียเปรียบดอกจ้ะอีหล่า เด้อ กูน่ะเว้าตรงๆ ซะ กูฮอดบ่อยากให้ลาวลงมา ซ้ำกูได้ตนลาวละย่างไปย่างมานี่ เอาเว้าตรงๆ ซะ อีตนลาวละย่างมาแล้วก็เมื่อยแล้ว ลาวหอบแล้ว สิว่าจั่งใด ต้องย้านเสียเปรียบดอก ที่ผ่านมาที่ลาวมากินนำกูเด้อ โอ้ กูบ่เสียเปรียบคนติ สูก็อย่าให้แต่คนมากินกู บักคน บักกูสิกินคนแบบว่าใส่ซะ ซะเนินสิข้าว 100 โล ซะเนินสิเป็นทองคำ ซะเนินสิเป็นอาหารการกินอาหารดีๆ ข้าวสาร 10 กิโล เอฟซีเพิ่นซื้อมาให้กินนำกัน อะที่ว่านึ่งอยู่นี่บ่แม่นว่าจุดประสงค์ บ่ว่ากูสิเอาข้าวสารมานึ่งสู่ลาวกินนะ เอฟซีเพิ่นบอกว่าให้น้องมนต์นึ่งให้คุณตากิน แล้วก็กินด้วยกันกับน้องมนต์ นี่คือสิ่งของผู้ใหญ่ใจดีสั่งมาเด้อ ถ้าผู้ใหญ่ใจดีว่า น้องมนต์ เงิน 500 บาทซื้อข้าวให้คุณตา 10 โล แล้วให้ลาวเมือนึ่งกินเอง โอเคนะ เฮาต้องเฮ็ดตามที่เพิ่นสั่ง แม่นบ่ แม่นบ่พ่อใหญ่เพชร แต่นี่เพิ่นสั่งให้น้องมนต์นึ่งให้ลาวกินนั่นแหละ กินนำกันกับน้องมนต์นั่นแหละ มีหยังก็กินนำกัน ลาวมีหม้อหุงอะหน่วยหนึ่ง มีหม้อต้มน้ำอะหน่วยหนึ่ง มีหม้อไฟฟ้าน่ะน้อยๆ อะน้อยๆ ค่ะ หน่วยหนึ่ง แค่นั้น ถ้วยลาวสิใส่ จานลาวสิใส่ก็บ่ได้มีตาน่ะ สูสิว่าได้ สูบ่เห็นสภาพเด้อ สูอย่ามาเว้า กูน่ะมันก็สุดๆ แล้ว ชีวิตกูมันก็ดิ่งสุดแล้ว แต่กูก็ยังเบิ่งยังดูแลเพิ่น เพราะว่าหยัง เพราะกูเดือดตนมนุษย์คนหนึ่งไป ถึงเพิ่นบ่แม่นสายเลือด บ่แม่นพี่ บ่แม่นน้อง บ่แม่นพ่อ บ่แม่นแม่ แต่เพิ่นเป็นมนุษย์ร่วมโลกเดียวกัน มันเห็นในหูดูในตานี่ มันอดบ่ได้ทนบ่ไหว ว่าซั่นซะ จากสังเกต เพราะว่าลาวเฮ็ดหยังลาวก็สั่น ลาวสั่นอยู่จั่งซี้ ลาวบ่ได้แข็งแรง คือลาวคนป่วย ไอ้เพชรน่ะลาวนึ่งข้าวมื้อละสองกล่อง กล่องหนึ่งลาวก็ให้ตา กล่องหนึ่งก็ข้อยกับผัวเมียข้อย สิบอกไว้ให้ซะเด้อ ข้อยน่ะเฮ็ดหยังลงไป ข้อยบ่ได้มาหวังผลตอบแทนหยัง ตาลาวบ่ได้มีสมบัติอิหยังสิมาแบ่งมาอยากสิมาสู่ข้อยกินเด้อ มาด้วยใจฮักกัน ฮักแพง ฮักลูกฮักหลาน แล้วก็ถือว่าข้อยกับไอ้เพชรนี่เป็นลูกเป็นหลาน ซุมเจ้าบ่ได้ยินบ่ล่ะเว้าหา ไปไสก็บ่คือสาวมนต์บ่าวเพชร มันบ่คือว่าซั่นซะ คนอื่นเฮ็ดแนวกินหอมห่วยๆ แตะดังแล้วเขาก็บ่ได้แบ่งให้ลาวกิน ลาวเว้านะ อันว่าเจ้าจักมีหยังบ่มีหยัง มีลวกผักกะแบ่ง มีแจ่วกะแบ่ง มีซี้นต่อนหนึ่งกะแบ่งกันคนเคิ่ง เออ นั่นแหละความดีมันเกิด มันเฮ็ดให้เพิ่นติดเฮา เรื่องของเรื่องนะ บ่แม่นเฮาสิไปเอาอัน ไปปอกลอกเอาเงินลาวมาซื้อแนวอยากแนวกิน ลาวบ่ได้มีเงิน เออ บอกให้ชัดเจนซะเด้อ ลาวบ่ได้มีเงิน ข้อยสิบอกให้ ลาวมาอยู่นำข่อย มาเล่นนำบ่าวเพชรนี่ ย้อนหยัง ย้อนความเหงา บ่มีหมู่ลาวก็ได้ หมู่ข่อยก็บ่มีไผ ข่อยเล่นนำลาวบ่แม่นว่าข่อยเหงาเด้อ ข่อยบ่มีหมู่ ข่อยเป็นจั่งซี้ล่ะ มีหมู่บ่มีหมู่ข่อยบ่ได้แคร์ ข่อยบ่ซีเรียสตรงนั้น ข่อยซีเรียสตรงว่ามื้อนี้กูสิกินหยัง กูสิได้หยังเฮ็ด จบ กูบ่ได้โหยหาหมู่ว่าซั่นซะ บอกไว้ให้ซะเด้อ อันที่ว่าเล่นนำลาวนี่ เห็นว่าลาวมาเล่นนำนะ ซุมเจ้าเห็นบ่ ข่อยขึ้นไปเล่นนำลาว ซุมเจ้าเห็นบ่ ข่อยบ่ไปนะ เออ ข่อยสิไปเฮ็ดหยัง ลาวอยากเล่นลาวก็ลงมา ลาวอยากกินข่อยก็หากิน เวลาข่อยแต่งข้าวพอดีลาวก็มา แล้วข่อยก็แต่งให้ลาวก่อนพาหนึ่ง ข่อยพาหนึ่งกับผัวข่อย บัดซุมเจ้า บัดสิมาว่าอันเสียเปรียบอีมานา บักเพชรอีมน ว่าซั่น เบิ่งเอิ้นคน อีมารยาทซาม พี่น้องเอ้ย บ่ได้อยากด่านะ แต่คันแข้ว เออ กาแฟข่อยซื้อมาเทื่อละ 10 ซอง กินเช้าแลง เช้าแลง ตากินนำข่อย ข่อยก็บ่ได้ว่าหยัง เอาให้ลาวกินผู้เฒ่า ข่อยบ่ได้มีใด ข่อยไปติดหนี้ร้านค้าคือกัน แนวอยากแนวกินข่อย บ่มีหรอก ข่อยไปจ่ายสองสามมื้อ ข่อยไปจ่าย ข่อยได้เงินข่อยก็ไปจ่าย ติดมานม บางเทื่อนมเบิดก็ไปติดมา ข่อยก็ติดหนี้กินคือกันได้พี่น้องเอ้ย เออ ข่อยทุกข์ข่อยยาก แต่ข่อยบ่ยุ่งกับไผ ข่อยบ่มาสะระแหน่ด่าไผ ว่าซั่นซะ บ่ได้อยากได้แสง บ่ได้หิวแสงปานนั้น บ่ได้อยากยุ่งเรื่องของไผ ไผสิหั่งสิรวยก็เรื่องของเขา เขาบ่ได้เอามาให้ข่อยกิน ข่อยออนซอนแต่ผู้ให้ข่อยกิน ผู้เพิ่นเมตตาสงสารครอบครัวข่อย แค่นั้นเอง ข่อยสิบอกไว้ซะเด้อ เออ เข้าใจไว้ซะ อย่ามาคิดว่าตาลาวสิมาเสียเปรียบนะ ข่อยนี่แฮ่งเสียเปรียบคนมามากพอแล้ว เออ ข่อยกินของเขาน่ะ มีแต่คนน่ะกินของข่อยน่ะ แฮ่งหลายกว่าข่อยกินของคนพุ้น ถ้าสิเว้านั่น ถ้ามีหูดูมีตาเนี่ยก็เบิ่งดีๆ เบิ่งคลิปเบิ่งคนน่ะ เออ ไม่ได้ไล่ได้ยาส่งยาสูบ มนเอ้ย อันตาหิวยาสูบ ไอ้เพชร ไปซื้อให้ลาวซองหนึ่ง บ่มีก็หาเก็บเอาเงิน ซองหนึ่ง ซื้อเป๊ปซี่มาขวดใหญ่ก็กินนำกัน นินลาวกินข่อยกิน กินหยังก็กินนำกัน โอ้โห คนเฮาหาดีส่ำใด กูก็ว่าสุดยอดแล้ว กูเฮ็ดนำคน สูบัดสิมาเว้าแบบนี้ สิตาย สูก็ให้พื้นที่ของผู้เฒ่าแหน่ เห็นว่าก็ได้ บัดสิย้านลาวเสียเปรียบว่าซั่นซะ โอ้ย ยังอีกหลายคน เอฟซียังอีกหลายคน เขาสิส่งให้เงินซื้อกับข้าวกับน้ำสู่กันกินน่ะ ยังอีกหลายคน พี่น้องเอ้ย บ่ต้องย้านดอก ยิ่งย้านเท่าใดยิ่งเห็น เรื่องเงินผู้ใหญ่ใจดีสิส่งมาให้ตาน่ะ ให้ข่อยกินกับตาน่ะ ยิ่งย้านให้ยิ่งเห็น มันบ่ได้มีแต่ฝ่ายซังดอก ฝ่ายฮัก ฝ่ายเขาบ่หมายถึงว่าฝ่ายฮักดอก ฝ่ายเขาเห็นเขาได้ตนสงสารก็มี ว่าซั่นซะ บอกให้ชัดเจนซะเด้อ อย่าคิดว่ามีแต่คนซังนะ มันเป็นไปบ่ได้ มันเป็นไปบ่ได้ สิมีแต่คนซังนะ กูทุกข์กูยาก กูบ่ได้วุ่นวายกับไผเด้อ มีแต่คนมาเกาะกระแสกูเด้อ กูสิบอกให้ซะเด้อ มีคนมาเกาะกูเด้อ กูบ่ดังดอก หาจักเป็นหยังมาเกาะกู ด่ากูบ่ได้ยอดวิว ด่าคนอื่นบ่ได้เยอะ เออ จักเป็นอะไร สรุปแล้วจักผู้ใดนิยมชมชอบกว่ากัน กูก็ยังบ่ฮู้จักเรื่องแบบนี้ เออ หยุดด่ากู หาหมาตัวหนึ่งสิเข้าไปให้กำลังใจยังบ่มี ว่าซั่นซะ นี่กูว่าหล่อนแล้วเถาะ ฮะ กูละภูมิใจหลาย สูมาสอบเบิ่งชีวิตกูนี่ เออ ถึงกูสิตกต่ำ คือสูว่า โอ้ ดีใจมึงตกต่ำ มึงถึงจุดนี้ได้ยังไง จุดของกู กูก็ได้กินข้าวได้ล่ะ กูบ่ได้ไปขอทานไผได้ล่ะ เออ ก็เฮ็ดยูทูบไปได้ล่ะ มีกินก็กิน บ่มีได้ บ่มีแล้ว บ่มีจอหน่อไม้ มีกอหน่อไม้ เห็นบ่ หน่อไม้มีให้กิน เออ ข้าวมีมา มีหนึ่ง บ่ได้ขาด ข้าวสิเบิดก็ซื้อมาโลด บ่แล้ว ป้าเฮ็ดหยังล่ะ คนอยู่นำกันปานนี้ มีบ่มีก็ซ่างมันแหละ เอาสิไปถิ่มเป็นหยัง คนเฮามันได้คู่กันแล้ว มันก็ไม่แคล้วกันหรอก สิบอกไว้ให้ สิทุกข์สิยากก็อยู่นำกันนี่แหล้ว คนอื่นก็คือคนอื่นได้ สิบอกไว้ให้ อย่ามาเว้าเถาะ อัน คิดใหม่เด้ออีหล่า เออ อีหล่าคำแพง คิดใหม่ ถ้าว่าย้านตาเสียเปรียบกูนั่น เออ กูน่ะเสียเปรียบตาน่ะ เป็นเท่าไหร่แล้ว กูบ่เว้า เพราะว่ากูเป็นคนบ่ได้คิดน้อยคิดใหญ่ กูบ่แม่นสิมาหานั่งทวงบุญคุณคนบ่ นอกจากผู้ใดมันทรยศกูดอกกูทวง สิบอกไว้ให้ชัดเจนซะเด้อ เออ อย่ามาอิจฉาดอก อันข้าว 10 โลน่ะ เดี๋ยวสิเห็นหลายกว่านี้ เอา ส่ำนี้ละ